ఆ రోజుల్లో చాలా చిత్రాల్లో ప్రియుడ్ను భర్తనో ఉద్దేశించి పాడించినటువంటి లాలి పాటల్లో, మేలుకొలుపు పాటల్లో సందర్భాన్ని సృష్టించి మరీ పెట్టేవారు నిర్మాత దర్శకులు. అయితే అలాంటి పాటల్లో కస్తూరి గీత పెట్టాల్సినటువంటి లాలి పాట మాత్రం దేవులపల్లి వారిదే. రాజముకుటం చిత్రంలో లీలగారు పాడినటువంటి ఈ పాటలో ప్రకృతిని జోకొట్టి మరీ ఈ పాటలో బజ్జో పెట్టారు శాస్త్రి గారు. ముఖ్యంగా చివరి చరణంలో పండు వెన్నెలను అడిగి పాన్పు తెమ్మనటం, విరుల వీవన పూని విసిరి పొమ్మనటం కృష్ణశాస్త్రి గారికే చెల్లింది. వట్టివేళ్ల వాసనలు వెదజల్లేటువంటి సాహిత్యానికి జోలపాటకు కావలసిన స్థాయిని హాయిని జోడించి మరంద మాధురీ భరితంగా మాస్టర్ వేణుగారు చేసినటువంటి స్వరకల్పన ప్రతి పలుకులోనూ లీలగారు చిలికించినటువంటి అనుభూతి నభూతో న భవిష్యతి. ఇంత మంచి పాట పాడేటువంటి అవకాశం స్వరాభిషేకం వేదిక మీద కొట్టేసింది. ప్రణవి, ప్రణవిని సాదరంగా వేదిక మీదకు ఆహ్వానించేస్తున్నాము. సడిసేయకు గాలి సడిసేయబోకే, సడిసేయకో గాలి సడిసేయబోకే, బడలి పొడిలో రాజు పవళించేనే సడిసేయకే. సడిసేయకో